안녕하세요. 11월 4일 17시에 전해드리는 예보가 알고 싶다입니다. 현재 제주도에는 비가, 전라도에는 소나기가 내리는 지역이 있는데요. 이 강수가 언제까지 올지 한번 알아보도록 하겠습니다. 지금 보시는 자료는 레이더 영상입니다. 보시면 제주도와 그리고 전라도 곳곳에 이렇게 강수의 코가 발달하고 있는 것을 보실 수 있는데요. 제주도에는 붉은색으로 시간당 10mm 이상의 강수가 오는 곳도 있습니다. 여기에 바람장을 중첩해 보겠는데요. 지금 보시는 바람장은 레이더에서 추정한 자료이기 때문에 실제 관측 자료와 딱 맞아 떨어지진 않을 수 있습니다. 지상에서 1.5km 정도 상공에 바람장을 중첩해 보았고요. 여기 보시면 제주도 쪽으로 이렇게 북동풍이 불어들고 이 북동풍과 지형이 부딪히면서 여기 이렇게 강수의 코가 발달하는 것을 보실 수 있습니다. 또 이 북동풍과 여기 보시는 이 북풍, 북풍에 가까운 북서풍이 만나는 곳에서 이렇게 또 강수의 코가 발달하는 것을 보실 수 있습니다. 또 전남에는 보시면 이렇게 저기압성으로 회전을 하는 이제 바람 흐름이 보이실 텐데요. 이렇게 이 북동풍과 저기압성 회전이 생겨난 원인을 보시면 지금 우리나라 동쪽에 보시면 이렇게 고기압성 회전이 잡히는 것을 보실 수 있습니다. 이 고기압성 회전을 따라서 이렇게 북동풍이 불어들고 있고요. 그리고 또 지금 이 자료에서는 보이지 않지만 중국 내륙에 커다란 고기압이 위치해서 이 고기압에서 이렇게 북풍 또는 북서풍 계열의 바람이 불어들고 있습니다. 이렇게 되면 상대적으로 이 두 바람 사이에서 바람의 차이에 의해서 상대적으로 저기압성 회전이 생기게 되는데요. 이렇게 저기압성 회전이 생기게 되면 공기가 모여들게 되고 또 모여든 공기는 바닥을 뚫고 들어갈 수 없기 때문에 위로 이렇게 뜨고 싶어하는 성질이 생기게 됩니다. 그런데 또 마침 전라도 상공에는 지금 찬 공기가 놓여 있어요. 그래서 보시면 지상에는 이제 낮 동안 가열되면서 따뜻한 공기가 놓이게 되고, 그리고 또 지금 상공에는 찬 공기가 놓여 있는데요. 따뜻한 공기가 찬 공기보다 조금 더 밀도가 작아서 뜨려는 성질이 있는 상태에서 두 공기의 온도차가 크면 클수록 더 강하게 뜨려는 성질이 생깁니다. 이렇게 전라도는 지금 보시는 이 저기압성 순환과 그리고 상층과 하층의 온도차 때문에 보시는 것처럼 산발적으로 강수의 코가 발생을 하고 있습니다. 이렇게 지금 내리는 비가 그치려면 이 북동풍, 지금 불고 있는 이 북동풍이 약해져야 되는데요. 지금 보시는 자료는 모델에서 예상한 925헥토파스칼의 자료입니다. 지금 보시면 15시 자료를 보시면 아까 레이더에서 보여드렸던 고기압성 회전이 이렇게 있는 것을 보실 수 있는데요. 이게 시간이 지나면서 점차 흐름이 약해지는 것을 보실 수 있습니다. 처음에 15시에는 이렇게 진하게 동그랗게 원처럼 보였던 게 점점 시간이 지나면서 이렇게 풀어지는 것을 보실 수 있는데요. 이 흐름은 내일 오전이면 거의 약해지는 것을 보실 수 있습니다. 앞에서 보여드린 자료를 토대로 지금 17시 현재 예보를 보시면 지금 제주도의 비는 이렇게 이어지다가 내일 3시에서 6시 사이에 그칠 것으로 예상이 되고 있고요. 그리고 전라도의 소나기는 동풍이 조금씩 약해지면서 이제 경남 서쪽으로도 이렇게 이동을 해 나가겠지만 비가 산발적으로 내리기도 하고 저녁부터 기온이 내려가면서 불안정이 점차 약해질 가능성이 높기 때문에 5mm 내외 정도로 내리겠습니다. 그래서 오늘 밤까지 소나기처럼 비가 내리는 곳이 있을 것으로 예상이 됩니다. 네, 지금까지 전라도에 내리는 소나기와 제주도에 내리는 비가 언제까지 이어질지 알아보았는데요. 새벽에는 서해상에서 낮은 구름대가 유입되면서 충남 서해안에도 빗방울이 조금 떨어질 가능성이 있습니다. 같이 참고해 주시면 좋겠고요. 그리고 오늘 예보가 알고 싶다는 여기서 마치도록 하겠습니다. 감사합니다.